މި ޔޫރަޕްގެ މީހުން އަޅުގަނޑުމެން ނަޖިސް ބައެއްކަމަށް، ނުވަތަ އަޅުގަނޑުމެންނަކީ ހަޑިމުޑުދާރު ބައެއްކަމަށް ބުނާ މީހުން، އެމީހުންގެ ވާހަކައެއް މީ. މުސްލިމަކު ޔޫރަޕްގެ ޤައުމެއްގަ މޫނު ދޮންނަ ތަށިގަނޑެއްގެ ކާރީގަ ހުރެގެން ވުޟޫ ކުރަން ފެށީމަ ފަހަތުން މި ޔޫރަޕްގެ މި މީހުންނަކީ ތަހްޒީބުވެފަވާ ބައެއްކަމަށް ދަޢުވާ ކުރާ މީހަކު ވެސް ބުނަނީ، އޭ މުސްލިމް މީހާއޭ، ކަލޭމެންނަކީ ހާދަހާ ހަޑި މުޑުދާރު ބައެކޭ. ތިމެންމެން މޫނު ދޮންނަ ތަށިގަނޑުގަ ތިޔަބައިމީހުންގެ ހަޑި މުޑުދާރު ފައި ތި ދޮންނަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މުސްލިމުންނަކީ ޖަވާބު ނެތް ބައެއް ނޫން. މުސްލިމަކަށް ވެއްޖާ ޖަވާބު ދޭނެ. މުސްލިމް މީހާ ސުވާލު ކުރަނީ، މައްސަލައެއް ނެތޭ، މަގޭ ފައި ހަޑިކަމަށްހޭ ކަލޭ ބުނީ. ކަލޭ މޫނު ދޮންނަ ތަށިގަނޑެއް ކަމުގައި ތި ބުނަނީ. ސުވާލަކީ ކިތައް ފަހަރުހޭ ކަލޭ ރެޔާ ދުވާލު މޫނު ދޮންނަނީ؟ އޭނަ ބުނަނީ، ހެނދުނު ހޭލާފަ، ދެން ބައެއް ފަހަރު ފިނިކޮށްލަން ވެގެން ދެ ފަހަރު. އަޑު އަހާށޭ ތިމެންމެން ރެޔަކާ ދުވާލު ފަސް ފަހަރު މި ފައި ދޮންނަމޭ ކަލޭ ބުނެބަލާށޭ ކަލޭގެ މޫނުތޯ ސާފުވާނީ މަގޭ ފައިތޯ ސާފުވާނީ. فبهت الذي كفر ގެ އުސޫލުގެ ދަށުން ދޫ ބަންދުވީ ކޮން ޖަވާބެއްތޯ މީހުން ދޭނީ؟